大家好，我係 Shoki 啊。今集繼續講大家啲日本語中級一第4課嘅文法，講講呢條句型啊。である係接喺名詞或者拉形容詞後邊，意思同得係一樣嘅，解是啊。文體鄭重，通常係用喺論說文等等嘅文章度嘅。大家見唔見到呢度有個ある啊？る就係詞尾啦，可以有詞尾嘅變化嘅。失敗は成功の母である。失敗は成功の母である。失敗乃成功之母。このような事件を起こしたことは非常に残念である。このような事件を起こしたことは非常に残念である。發生咗好似咁樣嘅事件啊，真係非常可惜啊。ここは去年まで山であった。ここは去年まで山であった。呢度啊，直至上年為止都仲係山嚟嘅，變咗過去式。のだ可以變成のである嘅，因為だ係等於である啊嘛。世界中の人々は地球の平和を願っているのである。世界中の人々は地球の平和を願っているのである。成個世界嘅人呢，都期望住地球嘅和平啊。である後邊可以跟名詞㗎，即係可以修飾名詞，但係得係唔得㗎。見唔見到呢度有個ある啊？詞尾係る，簡體啊，後面可以接名詞㗎嘛。友達である，友達である等於友達だ，友達だ都係解是朋友。友達である田中さん，友達である田中さん係朋友嘅田中先生，即是朋友就係田中先生，即係田中先生就係我朋友啦。其實呢度呢，好似個等於咁樣啊，朋友田中先生咁樣譯咯。呢個用法就等於呢個 no 嘅用法。呢個 no 嘅用法就係同格啊，大家可以參考返大家啲日本語進二第43課喎。友達の田中さん，友達の田中さん，即是朋友田中先生，唔係朋友嘅田中先生喎。呢度朋友就係田中先生，田中先生就係我嘅朋友。呢個 no 都係等於咁嘅意思啊，但係呢個用法冇嘅，得後邊唔可以接名詞。友達だ田中さん係冇嘅。好啦，暫時講到呢度啦，有問題可以喺留言欄問我，同埋訂閱分享頻道喎。唔該，拜拜。